హాయ్ ఫ్రెండ్స్, కోలా గ్రేస్ కిచెన్ రెసిపీకి స్వాగతం అండి. ఈరోజు నల్లేరు చింత చిగురు పచ్చడి అండి. శనగిత్తనాలు వేసి అన్ని సిద్ధంగా ఉన్నాయి. రండి. హాయ్ ఫ్రెండ్స్, ఇగో అండి, ఇది నల్లేరు కాడండి. ఇది లేతది కోసుకొచ్చిన మా చెట్టుది. ఇది చిన్నది, ఇంత లావుది. ఇట్లాంటివి తీసుకొచ్చి ములక్కాడ మాదిరి ఒలిచి లోపల గుజ్జు తీసుకొని నూనెలో వేయించి ఇవన్నీ కాడలు పెట్టుకున్నానండి. దురద వస్తుంది, జాగ్రత్తగా ఒలుచుకోవాలి గ్లౌజెస్ వేసుకొని. ఇది పూర్వకాలం ఉండే పచ్చడేనండి. ఇవి తింటే కీళ్ళ నొప్పులు, గ్యాస్ ఇవన్నీ పోతాయన్నమాట అంటారు, కానీ తింటాం, మాకు అలవాటే. చింత చిగురండి. ఇది బాగా నూనెలో వేసి వేయించినాను. చింత చిగురు, నల్లేరు, కొత్తిమీర, ఇక్కడ చూడండి ధనియాలు, కొన్ని ధనియాలు, కొంచెం జీలకర్ర, ఒక వెల్లుల్లిపాయ అండి పెద్దది, ఇక్కడ మిరపకాయలు, కొంచెం కరివేపాకు, ఇవన్నీ చుక్క నూనె వేసి వేయించి పెట్టినాను. వేరుశనక్కాయ విత్తనాలండి వేయించుకొని పెట్టిన. ఇందులో ఒక టమాటా, కొంచెం చింతపండు వేసి పెట్టినానండి. ఉప్పు, ఇవన్నీ వేసి మనం పచ్చడి చేసుకుంటాము. పూర్వకాలం తిన్న పచ్చడి అనమాట. మంచిది, ఆరోగ్యంగా ఉంటారు తింటేనే ఇది. అందుకని ఇది మేము మామూలుగా చేసుకొని తింటా ఉంటాను. కీళ్ళ నొప్పులు ఉన్నాయి కాబట్టి ఇలాగ అన్నీ తింటా ఉంటాం. కాళ్ళ నొప్పులకి ఇది మా తోటలో ఉంది కాబట్టి చేస్తున్నానండి. వేసి దంచుకుంటున్నానండి. జీలకర్ర, ధనియాలు వేయించి మెయిన్ ఉన్నాయి కదా, ఉప్పు వేసి దంచుతున్నా. నల్లేరు కాడలన్నీ వేయించినాం కదా, కొత్తిమీర, నల్లేరు అవి వేస్తామా, విత్తనాలు వేసి నూరుకుండేది. వేయించిన జరుగుతున్నాను. వెల్లుల్లిపాయ అండి, చిగురు, వేయించిన చిగురు, టమాటా చింతపండు, కొద్దిగా చింతపండు, విత్తనాలు నల్లగా ఉల్లిపాయలు వేస్తున్నాను. ఉల్లిపాయ ముక్కలు, ఇవి మరీ మెతగకూడదు. ఇవి మెత్తగా లేకుండా అక్కడక్కడ తగులుతూ ఉండాలి రుచి. ఉల్లిపాయలు ఓకే, అయిపోయినట్టేనా? హాయ్ ఫ్రెండ్స్, మరి చింత చిగురు, నల్లేరు అన్నీ వేసిందాక నూనె కదండి. ఇప్పుడు టేస్ట్ చేసి చెప్తాను. నేను చూపించినా కదా మీరు చేసుకోవాలి. ఇది పురాతనమైన పచ్చడేనండి. ఇదేం నల్లేరు, చింత చిగురు, శనగిత్తనాల చట్నీ పచ్చడి. ఓకే, పచ్చడి అంటారు, చట్నీ అంటారు. ఇప్పుడు టేస్ట్ చేస్తున్నా. అలాగే. ఈ వాతావరణం చల్లగా ఉంది, అది బాగుంది, చాలా బాగుంది. చేసుకుందానండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, కొంచెం చూడండి, కొంచెం సపోర్ట్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.